จักยามใดสิคิดได้เนาะ แต่ละคนเนาะ ภาษาเกิดมาหากินซาวตาย เป็นทุกข์ ได้รับโทษ เป็นทาสของกองการกิเลสตัณหาทั้งหลาย ก็โทษของความปรารถนาสุขนั่นแหละ จักยามใดสิคิดได้เนาะ คนที่บ่มีลูกเมีย หรือคนที่บ่มีผัว หรือป๋าผัว หรือผัวป๋า คือครอบครัวที่มันนั่นนี่แล้วนั่นนะ แตกกันแล้ว หรืออิหยังกันแล้วนั่นน่ะ หรืออกหักผิดหวังจากการใช้ชีวิตต่างๆ ถามตัวเอง ถามตัวเองเพื่อหาตัวเอง ได้หรือยังความสุข พอหรือยังสิ่งที่หา เนาะ ภาษาเกิดมาหากินซ้ำตายซื่อๆ แต่สุดท้าย แม่นคนที่หาได้ แม่นคนที่มี ก็ต้องตายจากสิ่งที่มีเด้ เห็นบ่ล่ะ จั่งว่าคำว่าสังโยชน์นี่ แปลว่าเครื่องเหนี่ยว เครื่องรั้ง เครื่องเกาะ เครื่องพัน เครื่องเกี่ยว ห่วง ความอาลัยต่างๆ ล้วนแล้วแต่เป็นเหตุผลกลไกของอวิชชา สังโยชน์ 10 นี่เป็นปัญญาของอวิชชาเด้ สังโยชน์ 10 จักว่า เป็นปัญญาของอวิชชา เป็นปัญญาของตัณหา พวกนี้ จั่งว่าเฮาออกมานี่ บ่แม่นว่าอกหักผิดหวังกับไผ ออกมาบวชนี่ บ่ได้ผิดหวังจากอาชีพและการงาน แต่ว่าเฮาเห็นความทุกข์อันเกิดจากการแสวงหา เห็นความทุกข์อันเกิดจากความปรารถนา แต่สิ่งที่ปรารถนาก็ได้มาเรื่อย ได้มาเรื่อย ที่ว่าบ่สมหวังบ่มีจักอย่าง แต่ว่ามันหันเข้ามาแล้วมันเห็นโทษเด้ เอ้า ยามใดมึงสิพอนี่แหม อยากว่าล่ะ ยามใดสิพอ ก็เลยให้ทุกคนถามตัวเองเบิ่งเด้อ ยามใดสิคิดได้นะ ยามใดสิเด็ดขาด ยามใดสิกล้าถิ่ม ยามใดสิกล้า แม่นคิดได้ก็สิถิ่มได้ยามใดเนาะ นั่นแหละ จั่งว่าหลายๆ อย่างให้ถามตัวเอง เฮาบ่ได้อกหักผิดหวังจากสิ่งใดทั้งสิ้น แต่ว่าเฮาเห็นโทษแห่งความปรารถนาในตัวเฮาเอง เฮาเห็นโทษแห่งตัณหาในตัวเฮาเอง เฮาเห็นโทษจากการแสวงหาของตัวเฮาเองนะ แล้วเฮาก็เมื่อคิดได้แล้ว ก็ทำเลย ถ้าบ่กล้าลงมือทำตอนนี้ สิไปทำตอนใด สิไปกล้าที่สิทิ้งทุกอย่างออกมาตอนใด เข้าใจบ่ล่ะ นั่นแหล้ว จั่งว่าถามเจ้าของเบิ่งแต่ละคน พอหรือยังสิ่งที่หามาได้ แม่นบ่ คนเฮาบ่ได้ทุกข์จากสิ่งที่มี ทุกข์จากสิ่งที่ยังบ่ทันมี มันมองข้ามสิ่งที่มีเนาะ ตอนที่มันบ่ทันมีมันก็หา แสวงหา เมื่อได้มาแล้ว ตายใจ วางไว้ หาอันใหม่ หาไปเรื่อย หาไปเรื่อย หาไปจนตาย บางคนก็ตายไปโดยที่บ่ทันได้ตามสมหวังที่หา แต่ว่าสิ่งที่ผ่านมา สร้างบ้านได้แล้ว ซื้อนาได้แล้ว มีรถแล้ว ตายใจ ถิ่ม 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 คำว่าถิ่มบ่แม่นถิ่มแบบเอาถิ่มคือของอยู่ของกินเสียเน่าเด้ คือมันบ่ให้เกิดประโยชน์ หรือว่าคือมันบ่เข้าใจว่าพอ พอ พอในสิ่งที่ได้มาแล้ว มันก็คิดหาตัวใหม่อีก แม่นบ่ล่ะ ก็เลยว่าพอหรือยัง ได้หรือยัง เห็นหรือยังนะ ยามใดสิคิดได้ บางคนก็ตายไปทั้งที่บ่ได้ ก็ไปเกิดชาติใหม่หาต่อเด้ หากว่าแม่นเกิดเป็นคนเด้อ บ่แม่นว่าสิได้เป็นง่ายๆ เด้ เกิดเป็นมนุษย์อันนี้ อย่างยาก ค้างคา เฮ ฮากำลังปรารถนาสิ่งใด ในขณะที่แสวงหา เฮาตั้งจิตเจตนาปรารถนาวาดฝันเอาไว้เนาะ แต่ว่ามันบ่ได้ นั่น จิตมีที่ตั้ง มีที่หวัง มีแดนเกิดแล้วเด้บัดนี้ เอาอาศัยตัวนั้นแหละเป็นแดนเกิด อาศัยสิ่งที่ยังบ่ทันมีนั่นแหละ ไปคิดถึงตรงนั้น ตายไปกับอารมณ์นั้นๆ อารมณ์โลภ พุ้น นรก เปรต สุรกาย อารมณ์หลงใหลต่างๆ ก็สัตว์เดรัจฉานไป ยากนะ ยาก ถือว่าสิคิดได้ยามใด หลายคนที่ตายไปแล้วโดยบ่รู้ความจริงของชีวิตเนาะ โดยบ่ได้รู้ ความจริงของคือชีวิตคือเกิดแล้วต้องแก่ต้องเจ็บต้องตาย ความจริงของชีวิตก็คือทุกสิ่งทุกอย่างเป็นอนิจจัง เป็นอนัตตา หาความจีรังยั่งยืนบ่ได้ ความจริงของชีวิตคือคนต้องพลัดพรากจากสิ่งที่มีอยู่ แม้กระทั่งว่าทุกคนต้องพลัดพรากจากสิ่งที่ยังไม่มี ที่กำลังหานั่นเอง เห็นบ่ โอ้ บ่ธรรมดาเด้ หลายอย่างที่ คำว่าอวิชชาแปลว่าความไม่รู้ ไม่รู้ บ่รู้ว่าทุกข์เกิดจากสิ่งที่มีอยู่ ทุกข์เกิดจากสิ่งที่ยังไม่มีนั้นด้วย พอไม่รู้เด้ แล้วก็ทุกข์กังวลเกิดจากความรัก ความอะไร ความปรารถนาก็มี จากบัดนี้ จั่งว่าคำว่าเครื่องเหนี่ยวรั้ง เครื่องร้อยรัดนะ เครื่องกังวลต่างๆ สิเอิ้นว่าสังโยชน์ เหนี่ยวรั้ง ร้อยรัด รัดกุม สร้างความกังวล เกี่ยวข้อง เข้าใจบ่ คำว่าสักกายทิฏฐิ บ่แม่นแค่เรื่องเฮามาถือตนถือตัวว่าร่างกายนี่เป็นของเฮาอย่างเดียวเด้ บ่แม่นแค่นั้นเด้ ถือญาติถือตระกูลตัวเองอีกเด้ ยกตัวอย่าง เป็นห่วงแม่ นั่น ญาติตระกูลบ่ เป็นห่วงพ่อ เป็นห่วงญาติ เป็นห่วงญาติพี่น้อง ลุงป้าอา ปู่ย่าตายาย ต่อมา เป็นห่วงเมีย เป็นห่วงลูก เป็นห่วงสัตว์เลี้ยง เนี่ย คำว่าสักกายะนี่บ่แม่นธรรมดาเด้ ถือศักดิ์ถือศรี ก็ทั้งเบิดนั่นแหละ จึงว่า เป็นผู้มีความถือตัวสูง สักกายทิฏฐิ สักกายะนี่ ถือทิฏฐิ ถือความทะนงเย่อหยิ่ง ในวงศาคณาญาติตลอดตระกูลของตัวเอง และถือตนถือโตเข้ามาอีก เพราะมันเริ่มจากตัวเองก่อน นอกนั้นเป็นบริวารของสักกายะอีกเด้ นั่นแหละ คำว่าสักยราช สักยราชนี่บ่แม่นธรรมดาเด้ ในตระกูลของพระพุทธเจ้า ที่นี่ก็เรียกว่ามันอาจจะเป็นนัยยะของปัญญาอีกอย่างหนึ่ง เป็นกุศโลบายอีกอย่างหนึ่ง หรือเขาเอิ้นหยังล่ะ ลืม บุคคลที่บางคนก็อยากบวชอยู่ บางคนคิดได้อยากบวช แต่ว่าเป็นห่วงอยู่อย่างหนึ่ง พ่อกับแม่ จั่งซี้นะ สมมุติคนที่บ่มีลูก มีเมียเนาะ ถ้าว่า โอ้ ย้านเพิ่นว่าอกตัญญู ย้านว่าถิ่มว่าขว้าง แม่นจั่งซี้เด้ เนาะ หาทรัพย์สมบัติให้เพิ่นได้คักๆ ก่อน หาบ้านหลังใหญ่ๆ ให้เพิ่น ให้เพิ่นพอใจก่อน หารถให้เพิ่นขี่พอใจก่อน หาเงินหาทองให้เพิ่นพอใจก่อน นี่ก็คือ เรียกว่าเป็นความแหลมคม ความฉลาดของตัณหา ความแหลมคม ความฉลาดของอวิชชา นี่คือความบ่รู้อย่างหนึ่งนะ ก็เลยบ่กล้าตัดสินใจออกมา ก็เลยเอิ้นว่า เหนี่ยวรั้ง จักบ่ล่ะ ร้อยรัด กุม หรือห่วง กังวล แม่นเบิดนั่นแหละ คือพุทธเจ้าเอิ้นพระราหุลนั่น เพิ่นบ่ได้ชื่อว่าราหุลดอก หมายความว่าห่วงได้เกิดขึ้นแล้วหนอ เข้าใจบ่ล่ะ ห่วงได้เกิดขึ้นแล้ว ห่วงได้เกิดขึ้นแล้ว ห่วงกังวลร้อยรัด แม่นบ่ นั่นแหละสักกายทิฏฐิก็เลย ห่วงเกิดขึ้นแล้ว มีความเห็น เรียกว่า มีความเห็นห่วงในชาติตระกูล แต่สิเว้าตามความจริงอีกอย่างหนึ่ง มารดาบิดาเฮา เฮาบ่ได้ให้เนรคุณดอก เฮาก็สงเคราะห์ตามเหตุที่มันควรจะเป็นนั่นแหละ ก็คือว่า บางคนก็เข้าใจว่าย้านเนรคุณเนาะ ลูกบางคนที่พ่อแม่บ่อยากให้บวช หรือตอนแรกอาจจะอยากให้บวช เป็นเณรอยู่ก็ตาม หรือเป็นพระ 2 พรรษา 3 พรรษาก็ว่าไป แต่ว่าบัดนี้ไปขอร้องให้ลูกสึก เข้าใจบ่ล่ะ บัดนี้ทางผู้บวชอยู่แล้วก็คิดเด้ ถ้ากูบ่เฮ็ดนำ กูสิบ่เป็นอกตัญญูบ่ ว่าเด้ จั่งซั้นจั่งซี้ สารพัด นั่นล่ะคือความแหลมคมของกิเลส ของตัณหา ของเครื่องร้อยรัด หรือเรียกว่าสังโยชน์ แปลว่าเครื่องร้อยรัด เหนี่ยวรั้ง ร้อยรัด ผูกมัด รัดตรึง เข้าใจบ่ล่ะ ถ้าเฮาสิพูดถึงน่ะ แม้นจะเป็นมารดาบิดาเฮาก็ช่าง ให้ทองเป็นตันๆ ก็บ่พอเป็นเด้ ให้ทรัพย์สมบัติทุกอย่างที่มีก็บ่พอเป็นเด้ เนาะ คือยังอยากหาต่อไปอีกอยู่ นี่อย่างหนึ่งนะ จึงบอกว่าสิคิดได้ยามใด สงเคราะห์โลกโดยสังคหวัตถุทั้งหลายแหละ ที่เอาออกไปสงเคราะห์ แม้นมารดาบิดา แม้นโดยบุคคล หาเท่าไหร่ หรือได้เท่าไหร่ ให้เท่าไหร่ ได้เท่าไหร่เท่าไหร่ ไม่มีพอเด้ จะสงเคราะห์ที่ให้สิ้นสุดกันไปเลยคือธรรมะ จักบ่ล่ะ ก็เอาธรรมะนี่แหละสงเคราะห์ ก็เอาธรรมะนี่แหละให้ แล้วเอิ้นว่า พวกเฮาก็หลงไปตามกลไกความแหลมคมของอวิชชา ตามธรรมดาละแม่พระสารีบุตรกับพระโมคคัลลาอยากให้บวชบ่ บ่เลย แต่เขาเจ้าก็บวชเนาะ สุดท้ายแล้วก็เอาธรรมะนี่เด้ละสงเคราะห์ จั่งซั้นแล้ว จึงอยากให้ทุกคนถามเบิ่งเด้อ หาให้เท่าใดก็บ่พอดอก ว่าตัณหาของคน อันคือตัณหา เรื่องกตัญญูก็อย่างหนึ่ง เฮาบ่ได้ออกมาโดยหวังทำลาย เฮาบ่ได้เคยมีความคิดว่าสิตีสิฆ่า สิถิ่ม แม่นบ่ ให้คิดเบิ่งดีๆ เด้อ หาเงินหาทอง หาอันนั้นหานี่ให้เท่าใดก็ซ่าง พอบ่เป็น แม่นบ่ล่ะ แต่ถ้าเฮาเอาธรรมะเข้าไปสงเคราะห์ได้นี่ ดีมาก การทดแทนบุญคุณของมารดาบิดานี่ โดยธรรมะ ถ้าเพิ่นเข้าสู่พระรัตนตรัยได้ มีความศรัทธาถือเอาแล้ว ถึงแล้วซึ่งพระพุทธ พระธรรม พระสงฆ์ว่าเป็นที่พึ่ง นั่นแหละสงเคราะห์หมดกัน เข้าใจบ่ล่ะ คือเขาเจ้าเทียบไว้ แม้นเธอจะแบกมารดาและบิดาไว้ที่บนบ่า ตลอดเลี้ยงจนถึง 100 ปี ก็ยังไม่ใช่คือว่าเป็นการทดแทนบุญคุณของมารดาบิดาของเธอ เพื่อให้พ้นออกจากทุกข์ได้ แม่นบ่ล่ะ นั่นแหละ เพราะว่ามารดาบิดาก็จริง แต่เป็นบุญคุณโดยทางโลก อันเป็นเครื่องเหนี่ยวรั้งเกาะเกี่ยวกันไว้คือกันเด้ เข้าใจบ่ล่ะ หาให้เท่าใดก็บ่พอเด้ เนาะ นั่นแหละ แต่ว่าสิ่งที่สิเฮ็ดให้พ้นออกจากทุกข์ไปได้เลยคือธรรมะ เอาธรรมะนี่แหละสงเคราะห์ นั่นแหละ เครื่องเหนี่ยวรั้ง สังโยชน์ 10 เหนี่ยวรั้ง เกาะเกี่ยว ห่วง กังวล สักกายทิฏฐิ นี่ ถ้ามีตัวหนึ่งแล้วมันพุ่งผูกพันไปเบิดเด้ อยากว่านี่ ถ้าถือตนถือตัวเป็นตัวกูของกู อันนี้แล้ว นี่เพิ่นเน้นลงมาว่า ถือว่ารูปร่างกายเป็นของเรา เข้าใจว่านี่ มันบ่แม่นแค่นั้นเด้ บริวารมัน ตระกูลเรา พ่อเรา แม่เรา ปู่เรา ยายเรา ตระกูลเรา นามสกุลเรา นั่น นี่เอิ้นว่าบริวารของคำว่าสักกายทิฏฐิ บ่แม่นแค่ว่าถือว่ารูปร่างกายเป็นของตนเด้ นั่นแหละ ก็พ่วงเข้าไปสู่ความสงสัยได้หลายอย่าง จึงเป็นความลังเลสงสัย บ่ได้หันเข้ามาเรื่องสงสัยโดยธรรม สงสัยว่า สงสัยเกี่ยวกับเรื่องสิ่งศักดิ์สิทธิ์ดลบันดาลได้หรือบ่ได้ เห็นบ่ล่ะ นี่มันสิเหนี่ยวรั้งไปเบิด สงสัยนรกสวรรค์บาปบุญบ่มีจริงมั่ง หลายอย่าง นั่นแหละ เพิ่นเลยเอิ้นว่าเครื่องร้อยรัด เครื่องเหนี่ยว เครื่องรั้ง เครื่องข้องอยู่ เครื่องห่วงกังวล สังโยชน์แปลว่าจั่งซี้ สงสัยอันนั้น สงสัยอันนี้ นี่ บริวารมันเบิดล่ะนี่ บริวารของอวิชชาเบิดนั่นแหละ จักบ่นี่ นี่ธรรมหยาบๆ นึงเด้อ จักบ่นี่ หยาบๆ เด้อนี่ อันเว้าอยู่นี่ สงสัยบาปบ่มี บุญบ่มี สวรรค์นรกบ่มี หรือว่าสงสัยว่ามี หมู่นั่นแหละ แต่ว่าบ่ลงมือทำไง มันก็สิแก้ความสงสัยได้จั่งใดเนาะ แล้วว่าสักกายทิฏฐิ วิจิกิจฉา แปลว่าความสงสัย สงสัยเรื่องกรรม หมู่นี้ การกระทำของตน นี่แหละ มันบ่แม่นธรรมดาเด้ บริวารของมันแต่ละอัน แต่ละอัน บ่ซั้นสิว่ากิเลส 1,500 ตัณหา 108 บ่ นั่นแหละ แล้วก็มากามราคะนั่น บริวารทั้งนั้น บริวารของสักกายทิฏฐิซะก่อน เข้าใจบ่นี่ ถ้าถือตนถือตัวแล้ว บัดนี้ไปมักผู้นั้น ผู้สาวกู แม่นบ่ล่ะ เมียกู ลูกกู บัดนี้ก็ผู้บ่าวกู ผัวกู ลูกกูคือกัน ตระกูลกูแตกกระจายออก นั่นแหละ เครื่องห่วง เครื่องระลัดเบื้องต้น คำว่าสักกายทิฏฐิ บ่แค่แต่ว่าถือตนถือโตอย่างเดียว ถือชาติ ถือตระกูลพร้อม ทั้งทางพ่อทั้งแม่ แม่นบ่ล่ะบาดนี้ มันลามออกไป ไปฮอดพุ้นเด้ แต่ว่ากูทั้งเบิดทั้งหลายเหล่านั้นที่ว่านี่ ก็บ่อาจสามารถเฮ็ดให้เฮาพ้นทุกข์ได้ดอก มีแต่ร้อยรัดกันไว้เนาะ ผูกพันกันไว้ แม่นบ่ล่ะ ถ้าสิไปก็ย้านเขาว่าเนรคุณ ซึ่งพวกกับพ่อแม่ ถ้าสิหนีจากเมียมาบวช หรือนั่นนี่มาบวช ก็สิ โอ๊ย เขาสิว่ากูเอาตัวรอดแต่ผู้เดียวบ่ ไปเด้ เนาะ มันมีหลายอะไรอย่างอยู่เด้ นั่นแหละ มันเป็นธรรมดาความฉลาดแหลมคมของกิเลสตัณหา แม่นบ่แท็กซี่ คิดได้อยู่ แต่หากบ่กล้าเฮ็ด เพราะว่าความอาลัยอาวรณ์ หรือความปรารถนาว่าก็มี ปรารถนาว่าให้ลูกผู้นี้เรียนจบก่อน หรือให้อันนั้นอันนี้ซะก่อน ฐานะดีซะก่อน นี่ความปรารถนา เข้าใจบ่นี่ ล้วนแล้วแต่เป็นมารยาของอวิชชาเบิดนั่นแหละ เข้าใจบ่นี่ บริวารมันเด้นี่ นั่นแหละ ก็เลยต้อง เลยเห็นแก่ตัวเนาะ หาให้ครอบครัวจั่งซั้นจั่งซี้ เพื่อว่าสิได้ออกมา เอาแบบว่าเสือกตายก่อนก็มี หาต่อเด้ ชาติหน้าต่อไป โอ้ย หลายอย่างแฮงเด้ ในความหยาบคายมัน ซึ่งของบางอย่าง กูจักสิเอาคำเว้าใดมาเทียบคนจั่งสิเข้าใจเนาะ บ่แท็กซี่ นั่นแหละ ยามใดสิคิดได้ ภาษาหากินซ้ำตาย เจ้าสิหามาได้มีล้นฟ้ามันก็ซ่างเด้ ตายคือเก่าแหม แล้วก็หลายๆ อย่างที่เฮาถิ่มมาได้แล้ว จั่งซี้ อย่าคิดว่าทีแรกมันเขาสิอยู่ได้บ่เนาะ อยู่ได้คือเก่า แม่นบ่ กรรมไผกรรมมันไปละบาดนี้ นั่นแหละ เอาดีๆ เด้อ ขนาดว่าหยาบๆ เด้ที่เว้ามานี่ บ่ได้ว่าละเอียดเด้ จักบ่นี่ ธรรมหยาบๆ สักกายทิฏฐินี่ ถือตนถือตัวว่ารูปร่างกายเป็นคนของตนนี่ บ่แม่นแค่นี้เด้ แต่กระจายออก ถ้าถือว่าตัวเองดีกว่าเขา เลิศกว่าเขา แข็งแรงกว่าเขา ปัญญาดีกว่าเขา นี่เอิ้นว่าสักกายทิฏฐิอยู่แล้ว เข้าใจบ่นี่ มีความเห็นว่าเนี่ย เรานี่ดีกว่าเขาทั้งหมด ทิฏฐิแปลว่าความเห็น สักกายะแปลว่าถือ ถือตนถือโต ถือตนถือโตด้วยความเห็น เข้าใจบ่นี่ ทิฏฐินั่นน่ะ มันก็แม่นแค่มีความเห็นแค่ว่ารูปร่างกายเป็นของอย่างเดียวเด้ มันถือตระกูล ถือญาติ ถือพี่ ถือน้องนำเด้ แล้วก็ถือออกไป ถ้ามีลูก มีเมีย มีผัวไปแล้ว ถือออกไปอีก แม่นบ่ นั่นแหละ เพราะฉะนั้นเพิ่นว่า ถ้าผู้ใดรู้แจ้งแตกฉานในคำว่าสักกายทิฏฐิตัวเดียว มันอนาคามีอยู่บ่นี่ มันบ่แม่นแค่นี้เด้ ความละเอียดเข้าไปนั่น มันอนาคามีพุ้นเด้ มันบ่แม่นแค่ว่านั่นเด้ โสดาบันเนี่ย ระลึกถึงความตาย ซ่างแม่งดอก ตายคือเก่าแหละนะ เท่านั้นหนึ่งเด้ นั่นแหล้ว ผู้ใดรู้แจ้งแตกฉานในคำว่าสักกายทิฏฐิได้ทั้งเบิดนี่ อนาคามีเลย แม่นบ่ซั่นไล่ออกไปมานี่ ตอนแรกก็ถือตนถือโตว่ารูปร่างกายเป็นของเจ้าของซะก่อน แต่ว่ารูปร่างกายนี่ออกมาจากไส ออกมาจากตระกูลพ่อตระกูลแม่ ได้นามสกุลไผ เข้าใจบ่ล่ะ เมื่อใหญ่ขึ้นมาแล้วก็ไปเอาเมีย แน่ นั่นมันไปหากามราคะแล้ว แม่นบ่บาดนี้ นั่นแล้ว นั่นแหละ บ่ได้ว่าตั้งแต่ถือ รูป เวทนา สัญญา สังขาร วิญญาณเป็นของเราเด้ มันเป็นแค่นั้นเด้ นั่นแหละ จึงบอกว่า ที่เฮาออกมานี่ เฮาบ่ได้ว่าเฮาอกหักผิดหวังกับสิ่งใด แต่ว่าเฮาเห็นโทษกับความอาลัย ความปรารถนา ความใคร่อยาก ที่มันอิงอ้อยซึ่งกันและกัน เรียกว่าล่ะ มันอิงอ้อย บางคนก็เมียรั้งไว้ ลูกรั้งไว้ พ่อแม่รั้งไว้ เห็นแต่ว่าล่ะ ร้อยรัดเหนี่ยวรั้งผูกพันเป็นห่วงกังวล ทั้งเบิดนั่นแหละ บาดนี้คิดได้อยู่ ทั้งข้าสงสัยเนาะ เขาสิบ่ว่ากูบ่ นาน กูสิบ่กตัญญูหรืออกตัญญูบ่ นาน ไปเรื่อยเด้เนาะ สงสัยอันนั้นอันนี้เด้ เนี่ย บริวารมันเด้นี่ อันเว้าอยู่นี่ โอ้ย ยังได้สิคิดได้เด้ ไผก็เลยเนาะ เว้าเรื่องกิเลสตัณหาแล้วนะ เอาโลกให้ 10 โลกก็บ่พอดอก นี่มีทางพอ เหมือนคนเห็นแก่ตัว เข้าใจบ่ล่ะ คนที่ตัดออกจากวงจรแห่งการเกิดได้เลย ต้องเห็นให้มันสุดเลย ถ้าสิเห็น เว้าให้เข้าใจง่ายเด้ จะต้องบ่ได้กลับมาเกิด มาฆ่า มาตี มาทำลายไผอีกตั๊ว เห็นบ่ซั่น คาอ้อยอิงใส่กันอยู่หั่น มันก็เกิดเวียนไปเวียนมาเกี่ยวกันอยู่หั่นแหล้วเนาะ นั่นล่ะ จั่งว่า ยังได้สิคิดได้ ภาษาเกิดมาหากินส่ำตายซื่อๆ ผู้เขารวยหลายๆ เขาก็ตายแล้วเด้เนาะ พวกสตีฟ จ็อบส์ ไมเคิล แจ็คสัน ไมเคิล คาบาฮาน มัน เนาะ จักสิ นำได้สิกล้าสละ แม่นบ่ เอ้า ต้องสละออกคักคือหยังนี่เด้ บ่ธรรมดาเด้ สละความห่วง ห่วงกันก็ตายคือเก่าหั่นล่ะ สละความเห็นต่างๆ เลยบอกว่า สละความคิดทั้งเบิด อย่าไปสรุปความเห็นว่าดีว่าเลวว่าชั่วว่าหยัง ต้องบ่มีความคิดนั่นเด้ ธรรมดาเด้ ความคิดทั่วๆ ไปก็มีอยู่ดอก แต่ว่าความคิดในความเป็นเห็นส่วนตัวบ่มี เข้าใจบ่ นั่นแหละ ยังไปสิคิดได้ มันไปฆ่า โอ้ย ถ่านั่นก่อน ถ่านี่ก่อน มึง เอา มึงตายก่อนก็มี ก็เรื่องต้องไปเกิดนำอันตัวที่รอก่อน เข้าใจว่าแท็กซี่มึง จั่งซั่นแหละ นั่นแหละเครื่องรั้ง เห็นบ่ ความรักความอะไรต่างๆ เครื่องรั้งเด่น เครื่องหลอกลวงเด่นเนาะ นั่นแหละ อันผู้มาจากย่างตลาด เจ้าคิดถืกแล้วแหละ เจ้าตัดสินใจโสโลดเด้อ ไปฟังจั่งใดว่าหลวงพ่อไปอยู่สกล ผีบ้า อยู่ย่างตลาด ได้เงินผู้แทนแล้ว ได้ส่ำนั้นแหละ พอได้ค่ารถ เขาจ้างไปกาเขาแล้ว เอาโลดเงิน แต่ว่าบ่กาหีแมงก็กูบ่มัก เข้าใจว่าล่ะ บัดนี้ก็เดินทางพุ้น ไปลงอยู่สกลพุ้นแหม ไปลงอยู่ บขส. สกล เหลือเงินติดถุงอยู่ 5 บาท หิวน้ำก็หิว บัดนี้ไปขอซื้อน้ำนำเขาติ เขาบ่ขายให้ 5 บาท เขาขาย 10 บาท พอดีตั๊ว จั่งว่าบุญรักษาคุ้มครองเจ้าของอยู่ เพราะว่าตั้งจิตปรารถนาดี ปรารถนาในการพ้นทุกข์เนาะ เขาถามว่าเจ้าสิไปไส สิไปหาหลวงพ่อมานพ พอดีคนผู้นั้น เขาก็ฟังหลวงพ่อ เขาติดตามหลวงพ่ออยู่พอดีเนาะ เจ้าสิไปเฮ็ดหยัง เขาถาม ก็สิไปบวชนำเพิ่นว่าซั่น ทางนั้นดีใจปึ้งกันเลย ควักเงินให้ 500 บอกทาง ส่งขึ้นรถให้พร้อมนะ นั่นแหละ คิดถืกแล้วตั๊ว มาจั่งซี้ มันต้องกล้าสละถิ่ม สละเบิดฮอดตระกูลพุ้น ก็ใช่ว่านี่ นี่สิเว้ามาเมื่อกี้นี่ บ่มีนามสกุล บ่มีนามสกุลพ่อ บ่มีนามสกุลแม่ สละ มาเกิดใหม่ บ่ซั่นสิว่าบ่ อายะมันติมาชาติ เกิดใหม่แล้วโดยอริยชาติโลด มันบ่ธรรมดาเด้ คำว่าสละเรานี่ เข้าใจว่าแท็กซี่เดี๋ยวนี้ ยามใดมึงสิมาซั่น คาเป็นหนี้อยู่นี่แล้วเนาะ อันนั้นแหละเครื่องรั้ง รู้จักบ่ จั่งแล้ว มันเป็นธรรมดาเด้ มันผูกรัดเอาไว้แล้ว ถ้าบ่เด็ดเดี่ยวเด็ดขาด ถ้าบ่คมอีหลีเนี่ย บ่เด็ดเดี่ยว มันบ่ได้อีหลีเด้ ไผก็ดี เนาะ คนที่ว่าส่งค่ารถ คนที่ย่างตลาดมา หลวงพ่อ ฮอดแล้วเด้อ เขามาฮอดแล้ว ผู้ส่งค่ารถให้ 500 นั่นนะ มาฮอดแล้ว นั่นแหละ ต้องแจ้งบอกเขานะ แสดงเขาติดตามหลวงพ่อตั๋ว เขาจั่งฮู้จัก ว่าเจ้าสิไปหยัง ไปบวชนำหลวง ไปบวชนำเพิ่น เขาก็ควักเงินให้เลย เห็นบ่ นั่นแหละ แล้วคนที่ตั้งจิตเจตนาดีแล้ว ปรารถนาดีแล้วในความพ้นทุกข์ บ่จนตรอกจนมุมดอก มันยังมีสิ่งลึกลับซอยเจ้า ก็แถวนำหมู่นั่นแหละ ภูมิเทวดา รุกขเทวดา ก็ว่าไป เขาอยากได้บุญนำ เขาก็เลยสะกิดเอาญาติเขานั่น ส่งค่ารถแม่ ส่งค่ารถแม่ เฮาก็มีอานิสงส์ในการร่วมบวชตั๋ว เข้าใจบ่ล่ะ อานิสงส์นี่เป็นอานิสงส์ในการอนุโมทนาสาธุในการเป็นเจ้าภาพบวชเด้นั่น บ่ได้น้อยเด้บาดนี่ เขาก็ได้กำไรพอเขาเด้ ทั้งได้บอกทาง เจ้าแล่นมาตายอย่างนี้เขา เพิ่นบ่ได้อยู่สกล เพิ่นอยู่อำนาจ เขาว่า เขาก็ควักเงินให้ นั่นแหละ คนผู้นั้นเป็น เรียกว่าเสริมหรือสืบศาสนา หรือว่า นั่นแหละ ก่อนหมู่ เพิ่นเป็นเจ้าภาพบวชก่อนหมู่เลย คนผู้นั้น ตัดสินใจแล้ว ตัดถิ่มให้เบิด บ่มีพี่ บ่มีน้อง บ่มีพ่อ บ่มีแม่เลยเด้อ หามาคักกันล่ะ หาจนหัวล้านเบิดแล้ว หาก็หามาคักล่ะ อิหยังอิหยังก็ดี แม่นเฮาสิมีเมียอยู่หรือบ่มีก็ซ่าง สุดท้ายแล้วมันก็ต้องบ่มีเหมือนกัน ต้องตายจากกันคือเก่า มันสิมีลูกหรือบ่มีก็ซ่าง มันก็สุดท้ายมันก็ต้องบ่มีเหมือนเดิมล่ะ ตายคือเก่าล่ะ มันจะสิมีสมบัติหรือบ่มีสมบัติ เจ้าก็ตายคือเก่านั่นแหละ นะ แต่บ่เว้าความตาย สิเว้าเรื่องใดนี่ พระนิพพานกับความตายอยู่ใกล้ๆ กันหนึ่งเด้ แต่ผู้ใดเข้าใจ จักบ่ล่ะ นั่นล่ะ มรณานุสติกับอุปสมานุสติติดกันเด้อ มรณานุสติเป็นดุจดังว่าประตูเปิดเข้าไป เข้าสู่อุปสมานุสติ นะ มาระลึกนึกถึงความตายแล้วมันก็คลายความกำหนัด เมื่อมันคลายความอยาก เมื่อมันคลายอย่างหลายๆ อย่าง เปิดเข้าไปก็สู่ความว่างตั๋ว จักบ่ล่ะ อุปกิเลสก็เกิดบ่ได้ จักบ่ล่ะ เรียกว่าอุปสมา อุปสรรคใดๆ ก็ขวางกั้นพระนิพพานบ่ได้ แต่คนมันถึงหม่องนั้นล่ะ นั่นแหละ เฮาเกิดโดยอริยชาติ จั่งว่า อายะมันติมาชาติ โอ้ บ่แม่น ก็แม่นนั่นแหละ บัดนี้เจ้าตั้งใจมาเกิดใหม่โลด บ่แม่นนามสกุลเก่า จักบ่ล่ะ นามสกุลใหม่เป็นนามสกุลของพระพุทธเจ้าประทานให้เด้บัดนี้ จักบ่ล่ะ จั่งซั้นล่ะ ตั้งแต่กี้ทางโลก นี่มีทั้งพ่อทั้งแม่ตะกี้ก็ ทั้งแม่ใหญ่ ทั้งพ่อใหญ่แม่ใหญ่ก็ตะกี้โลหิตดีพุ้นเด้ แต่ว่าตั้งเอาออกมาหนีคดีที่มาตั้งเป็นบุญหลา มหาโจรใหญ่ไปจักที มาเปลี่ยนใหม่เป็นบุญหลา เนาะ เป็นบุญหลา ทั้งพ่อก็ว่านามสกุลพ้นเกินว่าเด้ เรื่องของเขาบ่ได้แม่นนามสกุลทั้งสองทางเด้ ข้อยเป็นพุทธคารุโตเด้ ฉายาแรกของข้อยนี่นะ พุทธรักขิโตเด้ นี่ฉายาสอง จึงเป็นพุทธคารุโตเด้ จั่งซั้น ประวัติข้อยลึกลับเด้ มีสองฉายาเด้ ฉายาแรก พุทธรักขิโต เข้าใจบ่นี่ หลวงพ่อเจ้าคุณเอามายัตติใหม่ซะ ยัตติเก่าน่ะ บ่ใหม่ดอก มันก็ยังเป็นพุทธคารุโตบัด พุทธรักขิโต มันมีคนซ้ำหลายคนโพดเนาะ เอาพุทธคารุโตยังบ่มีผู้ใดซ้ำ แล้วก็บ่คือไผเนาะ จั่งซั้นตั๋ว มีผู้เดียวนี่แหละ ตอนนี้ในโลกนี่ เขาบ่แม่นนามสกุลเก่าเด้ จักว่าล่ะ นามสกุลใหม่ จั่งซั้น ตัดออกเว้ย ยังบอกอยู่ตั๋ว ข้อยบ่ได้มีลูกมีเมียเด้ เนาะ นั่นแหละ จั่งว่า ยามใดสิคิดได้ ไผก็เลยภาษาอันหากินไปซ้ำตายนี่ก็เลย แม่นบ่ ถ้าพวกเจ้าบ่เด็ดขาดเด็ดเดี่ยวตอนนี้สิไปเด็ดยามใด แม่นบ่ล่ะ แค่นั้นล่ะ อิหยังก็เลย ตายนั่นแหละ สิไปแล่นแสวงหาไสอีก ธรรมะ มันอยู่ในตนเอง ความจริงมันอยู่ในตนเอง ความตายมันอยู่ในตนเอง มันบ่ได้อยู่นำผู้อื่นมีซะก่อนหรือบ่มีซะก่อน บ่ได้อยู่นำว่า โอ้ กูสิเฮ็ดให้นะ เขาร่ำรวยซะก่อน กูจั่งสิมา จั่งซี้ แม่นบ่ซั่น หลอกลวงตัวเอง แล้วก็นั่นแหละคือเอิ้นว่า ความแหลมคมของพวกตัณหาอุปาทานทั้งหลาย ความแหลมคมของอวิชชาก็ว่า ยามใดสิคิดได้เด้ ไผก็ดี ยามใดสิกล้าตัดสินใจเด็ดขาดเด็ดเดี่ยว บางคนที่คิดได้อยู่ ขนาดบ่มีลูก แต่ว่าเบิ่ง ที่มีว่าบ่มีเมียอยู่ ครอบครัวฐานะก็ดี เดี๋ยวบัดนี้ รถก็สองคันสามคัน บ่ว่าสิเป็นรถใหญ่ รถน้อย รถซุก รถนั่นแหละ บ้านก็หลังบักใหญ่ ไร่อ้อยก็มี ไร่มันก็มี สวนยางก็มี ตัดสินใจละกูนี่ มายังได้อาทิตย์เดียวกว่าๆ หลังนี้ซ้ำ ยามใดสิเด็ดขาด คืนเมือก็มี คิด เห็นบ่ มันบ่ธรรมดาเด้ ความคิดของคน ตันอวิชชามันสิออกแสดงเด้บัดนี้ โอ้ย เขาสิบ่ว่ากูเอา เห็นแก่ตัวบ่ คิดไปเด้บัดนี้ เนาะ คิดไปพู้นไล่มา ซื่อว่าสิได้กันไปเด้ คิดไปเลย ไปอีกจักระยะก่อนไว้ เฒ่าก่อนก็มีเด้ มันบ่ธรรมดาเด้ นั่นแหล้ว ถ้าตราบใดที่พวกเจ้าออกจากลมหายใจแห่งร่างกายอันนี้ พวกนั้น พวกเจ้าก็ย้ายหม่องทุกข์ทันทีเลย แม่นบ่จั่งซี้บัดนี้ มันสิคิด แล้วมันก็สิไปทางนั้นแหละ ไปทางคืน ไปบ้านเดิม บ้านเก่า แม่นบ่ซั่น โอ้ย เกิดอันใดก็เกิดนำตัณหาเก่าๆ นี่แหละ บ่มีตัณหาใหม่หรอก เนาะ นี่แหละ เดี๋ยวนี่แหละ ความยินดีพอใจในรูปรสกลิ่นเสียงนี่แหละ ตัณหาเก่าเบิด บ่มีตัณหาใหม่ดอก เกิดไปก็ไปหากินคือเก่านั่นแหละ เป็นสัตว์เดรัจฉานก็หากิน เสพกามสืบพันธุ์ตาย หากินเสพกามสืบพันธุ์ตาย คนก็เหมือนกัน บ่ต่างกัน สัตว์เดียวกัน นี่แหละคำว่าสัตว์เสมอกันบ่บาด คนสิต่างจากสัตว์เพราะว่าเห็นความจริงได้ มนุษย์ทั้งหลายสิต่างจากสัตว์นี่ เห็นความจริงได้ นึกถึงความตายได้ เอาพระรัตนตรัยเป็นที่พึ่ง เห็นตามความเป็นจริง มีศีลห้า จิตบริสุทธิ์ ต่างจากสัตว์ไป 25 เปอร์เซ็นต์ แต่ว่าเป็นสัตว์อยู่ 75 เข้าใจบ่ล่ะ ตำราเพิ่นว่าโสดาบัน โสดานั่นโสดานี่ บัดนี้ เป็นผู้ข่มตัณหาได้ เป็นผู้ข่มปฏิฆะได้ ข่มปฏิฆะ เรียกว่าข่มปฏิฆะ หมายถึงความโกรธสั้นลง ความอาฆาตสั้นลง จากว่านี้ แต่ข่มกามราคะได้ เอิ้นว่าสกิทาคามี พอบาดนี้ ข่มหนึ่งเด้ บ่ทันได้แม่นตัดเด้ มีความเป็นสัตว์อยู่ 50 บ่แม่นสัตว์ 50 เข้าใจบ่ล่ะ แต่ว่าศีลมีปกตินั่นแหละ แต่คนที่ตัดกามได้นะ ตัดกามได้เลย มีความเป็นสัตว์อยู่ 25 เปอร์เซ็นต์ แม่นบ่ล่ะ มีประเภทเดียวคืออรหันต์ บ่มีความเป็นสัตว์อีก บ่แม่นสัตว์ บ่แม่นบุคคล บ่มีเรา บ่มีเขา บ่มีชาติ บ่มีตระกูล บ่มีชาติคือการเกิด บ่ฮู้จักว่าสิไปเกิดกับตระกูลใดอีก เข้าใจบ่ล่ะ แนวใดมันสิจิตใจกล้าหาญเด็ดเดี่ยวออกมาไผก็ดีเนาะ ซึ่งธรรมะนี่ผู้ใดฝึกหัดปฏิบัติแล้ว บ่ได้เกี่ยวกันกับคนจนและคนรวย สามารถเข้าสู่มรรคผลนิพพานได้เหมือนกัน มันธรรมดาพวกนี้ ช่างตัดผมคือพระอุบาลีก็บรรลุอรหันต์ได้ หมู่พระอานนท์ พระอนุรุทธะ หมู่เจ้าชายทั้งหลายเหล่านั้นนะ มหานามะ มื้อนี้เป็นเจ้าชาย เป็นศากยะเนาะ ก็บรรลุได้ เท่ากันกับช่างตัดผม บัดนี้พระที่เป็นขอทาน เขามาบวชแล้ว ก็บรรลุได้ไหม พระอิหยังแท็กซี่ นะ จำบ่ได้ บักห่าเอ้ย กูหังจำบ่ได้อยู่ กูถามกูจำไปก็บ่ได้อีก ในซีรีส์นี่ซื่อบ่ได้ ในหนังไหม สุทินบ่ แม่นบ่ นั่นแหละ ความจำนี่บ่ได้เด้ นี่ เห็นบ่ ความจำบ่เป็น เฮาก็บ่ได้ซีเรียสดอกว่า จำหยังบ่ได้เลย กูหังดี กูจั่งบ่ไปคิดหาไผเนาะ นี่แหล้ว ถ้าเฮาสิจำเอาตำราบ่ได้เด้ ถ้าเว้าไปเลยตามที่มันเป็นก็เว้าไปได้อยู่แหมเนาะ แต่ถ้าสิใช้จำพระไตรปิฎกบ่ได้ทั้งเบิด เบิดทุกเล่มทุกหน้า แต่ตอนนี้บ่ได้ ตอนนี้คิดจั่งใดก็คิดบ่ได้ มันแปลกประหลาดคือหยังนี่ จั่งซั้นแหล้ว บัดสิเว้า คันเว้าไปเลยอยู่ ห่ามึงนี่ ซั้นแหล้ว นั่นแหละ ที่เป็นขอทานมาบวช ฝึกหัดปฏิบัติตามที่พระพุทธเจ้าเฮาสอน ก็บรรลุอรหันต์ได้ ที่เป็นกษัตริย์มาบวช ก็ฝึกอันเดียวกัน ละอันเดียวกันเว้ย มันสิไปไสวะ สัตว์ก็สัตว์อันเดียวกันคักๆ เว้ย ละก็ละตัณหาอันเดียวกันกับสัตว์ทั้งหลายแหละ แม่นบ่ซั่น พระมหากัปปินะ พระนางอโนชา เนี่ย เกิดเป็นจักรพรรดิถึง 1,000 ครั้ง เกิดเป็นเจ้าประเทศราช นับประมาณบ่ได้ เกิดเป็นพระอินทร์ นับประมาณบ่ได้เหมือนกัน บ่ธรรมดาเด้เขาเจ้า บาดสุดท้ายก็มาบรรลุธรรมเป็นอรหันต์นำพระพุทธเจ้า ก็บรรลุอันเดียวกันนั่นแหละ กับหมู่ขอทานทั้งหลายก็ดี เห็นบ่ล่ะ จั่งซั้นแหล้ว สิช่างตัดผม ช่างปั้นหม้อ ช่างทอง คนเก็บดอกไม้ หรือคนขายของตามตลาด สารพัด สุดท้ายก็บรรลุอันเดียวกันเนาะ บ่ได้เลือกเลย ยามใดสิคิดได้ แต่คนที่เขาเจ้ามีความสุขเพียบพร้อม คือโชติกะเศรษฐีนี่แม่นบ่ล่ะ นางสตุลาแม่นบ่ ที่มาจากอุตรกุรุทวีป คนนี้เป็น มีความสุขดุจดังว่าเป็นทิพย์พุ้นเด้ บ่ธรรมดาเด้ จะไปฟังธรรมพุทธเจ้าบรรลุได้ แล้วก็สละถิ่มได้เลย มัน แล้วพวกเฮาแค่คิดเบิ่งได้ไปหยัง พวกเฮาสิไปมีห่ามึงหยังอยู่ในนี่ ไผก็เลยเนาะ ยามใดสิคิดได้ ยามใดสิคิดได้ ยามใดสิใจเด็ดเดี่ยว ยามใดสิกล้าหาญ โชติกะเศรษฐีมันธรรมดาเด้ เมียเพิ่นก็เป็นมนุษย์ต่างโลกพุ้นเด้ เห็นบ่ล่ะ นะ นั่น เมีย แล้วก็บ่แม่นผู้เดียวเด้ มีบักหลายพร้อม ทองนี่เก็บเอามาใช้ปุ๊บก็เกิดขึ้นใหม่ปุ๊บ เงินเอามาใช้ก็เกิดขึ้นใหม่ปุ๊บ อิหยังก็ซ่าง อาหารเป็นว่าปานทิพย์ ขนาดกษัตริย์ยัง คือจั่งพระเจ้าพิมพิสาร อยากไปเห็นเด้ ก็ไปขอเบิ่งทรัพย์สมบัติต่างๆ ก็อลังการจริงๆ สิได้ว่าเมียเจ้าก็เหมือนกับอยู่ในห้องแอร์ จักบ่ล่ะ ถืกพัดลมถืกแดดบ่ได้พร้อม แต่ว่าเขาอยู่โดยทิพย์ของเขาเด้ มันธรรมดาเด้ จั่งซั้นล่ะ แต่ว่าพระเจ้าพิมพิสารเพิ่นบ่มีความอยากได้ดอก เพิ่นไปเบิ่งแต่ลูกคนที่ยังอยากได้ อชาตศัตรู หลังจากเพิ่นฆ่าพ่อตายแล้ว เห็นบ่นั่น จั่งซั้นแล้ว มีแล้วบ่เห็นว่ามันสิมีความสุข มันไปแย่งไปชิงโดยความเห็นแก่ตัวขึ้นมาเนาะ ฆ่าพ่อตายแล้ว สินอนหลับเพียงแต่มื้อเดียวนี่ก็บ่ได้ มันธรรมดาบ่ ยังมีความโลภ ไปหาตีเอาเมืองต่างๆ สารพัดสารเพมา สุดท้าย ขนาดอยู่ในปกครองของเจ้าของเองเด้นี่ ของโชติกาเศรษฐีอยู่ในเมืองสาวัตถีนี่เด้ เข้าใจบ่ล่ะ นี่แหละ อยากได้สมบัติเขา อยากได้เมียเขาอีก เจ้าของบ่มีบุญพอ แม่นบ่ล่ะ เฮ็ดจั่งใดก็เอาบ่ได้ แล้ว ขนาดว่าเอานี่แหวนในมือ ดึงเอาได้ ดึงเอา แต่ว่าผู้ข้าบ่ให้ ดึงเบิ่งดูถ้าเอาได้ นั่น เขาท้าทาย เห็นบ่ บุญของเขาเจ้ามันหลาย บุญจริตเขาเจ้ามันมี กุมดึงเอาจั่งใดก็บ่ได้ ห็นบ่ ขนาดโดดขึ้นท่วมหัวคนได้พุ้นเด้ เข้าใจว่าเพิ่นเก่งนะ มีไปแล้วบ่เห็นว่า ทรัพย์สมบัติทั้งหลายนั้น ตลอดทั้งยศถาบรรดาศักดิ์อำนาจ ฆ่าเจ้าของลงมหาอเวจีซ้ำเนาะ นั่นแหละ คบคนพาลพร้อม กับสันดานมันหยาบมาโดยสันดานมันนำแล้วว่าเนาะ เห็นบ่ สัตว์คนเลว เอิ้นแม่ยังดีแท้ เนาะ ตาสิน ตาสินเจ้ากล้าด่าคือข่อยบ่ ด่ามันโลดนะ คนเลว สิเอามายกย่องหยัง แม่นบ่ ตึบมันต่อโลด นั่นแหล้ว โชติกาเศรษฐีบ่แม่นธรรมดา พระเจ้ายังมีเพียบพร้อมบริบูรณ์ ขนาดเมียก็ยังต้องเอามาจากโลกอื่นเนาะ ผู้รองลงมาอีกผู้หนึ่งที่เป็นเศรษฐีคือพระยสะ แม่นบ่ล่ะ มีปราสาทสามฤดูเด้ เนี่ย เขาจะ โอ้ คือคิดได้วะ พวกนี้ที่มันหาอย่างเดียวนี่ นั่งอยู่เดียวนี้ สิแล่นแทะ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 ไปทางใดอีกเนาะ มันอยู่ในใจเจ้าของนี่ อิหยังที่ค้างที่คาอยู่กับเจ้าของเป็นผู้คิดเอง สิมีพอส่ำใด เฮ้ย อุตส่าห์ขี้ดัง มันคือเหลือใจนี่เด้ เนาะ โอ้ย ภาษาส่ำนี้สุก็บ่เฮ็ดบ่ได้เนาะ นะ มันว่าจั่งซี้ นั่นล่ะ ภาษาส่ำนี้ก็บ่ได้ ยากนำหลาน ยากนำลูก ยากนำผู้นั้นผู้นี้ โอ้ย มึงก็ยากไปตายน่ะ มึงสิยากไปไสวะ แม่นบ่ พาเฮ็ดต่างๆ นานานี่ เสียสละ เพื่อให้เห็นความเห็นแก่ตัวของเจ้าของนี่ พาเฮ็ดเบิดทุกอันทุกอย่าง ขนาดเฮาเอานั่นเอานี่ให้คนให้โรงเรียน ยังหวงไว้เนาะ ยังหวงอยู่ในใจ เขาบ่เฮ็ดหยังก็เสียดายพะนะ สุดสิเอาไปหยัง เสียดาย แม่นบ่ จั่งซี้ เฮาให้โรงเรียน ถึงให้พวกที่เขามาขอนั่น บ่อยากให้เด้ เนาะ โอ้ย ก็สมบัติกู ก็กูให้ สุสิมาขวางกูเฮ็ดหยัง แม่นบ่ กูเฮ็ดไว้แต่ก่อน ตัวเขาจั่งเอามาให้กูเนาะ เฮาก็ให้ไปเรื่องของเฮาแหมเนาะ แทนที่สิโมทนานำ เฮ็ดหน้าบ่พอใจ นั่นแหละ ส่ำนั้นก็ยังบ่กล้าปล่อยวางอยู่ บ่แม่นของเจ้าของจักเม็ดก็เลย แม่นบ่ แท็กซี่ อีหลีเด้ เฮ้ย นั่นแหละ บ่แม่นของเจ้าของหาส่ำเด้นั่น แม่นบ่ แท็กซี่ เฮาพุ้นเด้หา เฮาสงเคราะห์ผู้นั้น ผู้นั้น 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 เจ้าเขามาเฮ็ดอีหยังอยู่นี่ บัดผู้นั้นคือบ่ให้ นั่น สักกายทิฏฐิ เข้าใจบ่ หมู่กู มันบ่แม่นแค่ว่าญาติ มันบ่แม่นแค่ว่าเรื่องของกายกูของเองเด้ มันยาวออก หมู่กูเคยเฮ็ดนั่นเฮ็ดนี่มานำกัน เหลือโตนเนาะ เว้ย สารพัดพวกนี้ พาเฮ็ดให้ เฮาเฮ็ดนำคนนี่ เอาใจใส่คือยิ่งกว่าเจ้าของอีกเด้ เคยเป็นบ่ ไผก็เลย โอ้ย เอาใจใส่ แต่ว่าบ่แม่นจุดหมาย เข้าใจบ่นี่ พาเฮ็ดซื่อๆ เด้นี่ พาเฮ็ดว่าต้องเฮ็ดแบบนี้ ต้องเป็นแบบนี้ ต้องวางถึงขนาดนี้ ต้องเอาใจใส่เขาขนาดนี้ ปานว่าเขาเป็นชีวิตเจ้าของตั๊ว แต่ว่าล่ะ หากบ่แม่นยึดมั่นถือมั่น เข้าใจบ่นี่ ที่จริงพาเฮ็ดเด้ บ่แม่นเฮ็ดโดยเจ้าของมีความมุ่งหวังตามปรารถนา บ่มี เข้าใจบ่ล่ะ พาเฮ็ด พาเสียสละ สิมาจ่มเป็นหยัง ภาษาเมื่อยเนาะ นอนหลับกินข้าวอิ่ม มันก็มาแฮง มันก็มาใหม่ตัวแฮงซื่อๆ สากำลัง เฮ็ดก็เฮ็ดไปตายแล้วแหละ มันบ่อยู่เลยดอก กำลังก็ดีเนาะ จั่งซี้ นั่นล่ะ พาเฮ็ด เฮ็ดนำคนขมุกขมุม ไผสิเว้าแนวใดก็เป็นเรื่องของเขา เฮาบ่มีความหมาย เฮาบ่มีปรารถนา เฮาบ่มีความหวัง เฮาบ่เอาหยัง เลยพาเฮ็ด แต่ขนาดพาเฮ็ดอยู่มันก็ยังบ่เฮ็ด มันยังบ่สละออกจากความคิดเห็นของเจ้าของ เอ้ย บ่อยากให้ ให้โรงเรียน 100,000 ซั่น มองหน้าเฮาล่ะ ให้โรงเรียน 100,000 เสียดายเด้ ก็สิเอาไปหยังเนาะ ให้สักหมื่นบ่ได้บ่ จั่งซั้นเด้ เฮ็ดไปอีหลีเด้ โอ้ย ภาษาของพ่อสำนันเนาะ แล้ว นี่คือพาเฮ็ด พาสละความเห็นแก่ตัวของเจ้าของ พาสละความคิดเห็นเด้นี่ สิไปสงสัยอิหยังอีก แล้วพาเฮ็ดอิหยังก็เฮ็ด หลายอย่างอยู่ดอก ถ้ากูซังกูบ่ให้ผู้นั้นเนาะ แม่นบ่ ผู้บ่พอใจกับคนผู้นั้นกูบ่อยากให้เด้ ก็มีเด้บัดนี้ นั่นแหล้ว นั่นแหละ คำว่าธรรมเบื้องต้นเนี่ย โดยคำว่าสักกายทิฏฐินี่ มันบ่แม่นส่ำหนึ่งเด้ มันละถึงคำว่าบ่ปรารถนาในกามสุขอีกแล้วพุ้นเด้ ใช่ว่าล่ะ คำว่าสักกายทิฏฐิ ผู้ใดละสักกายทิฏฐิได้นี่ หมายถึงอนาคามีพุ้นเด้ ไล่ไปเบิ่งเอา รูปไม่ใช่ตน เวทนา สัญญา สังขาร วิญญาณนี่ไม่ใช่ของตัว ไม่ใช่ของตนนี่ บ่แม่นมาท่องเอาแต่ยอดมันเด้ มันต้องไล่เข้าไปถึงความผูกพันในครอบครัว ในผัว ในเมีย ไล่ไปหาพ่อหาแม่ หาญาติพี่น้อง หาทรัพย์สมบัติพุ้นเด้ บ่ธรรมดาเด้ แต่สิเว้าเอาตัวจริงมันแล้ว ตัดสักกายทิฏฐิเพิ่นเว้า วิจิกิจฉา จิตตุปาทาน คือโสดาบันซั่น บ่ทันได้แม่น โสดาบันนึกถึงความตาย ว่าร่างกายนี่บังคับบ่ได้ บ่เป็นของเฮา แล้วก็มีศีล บ่มีความคิดทำร้ายเบียดเบียนผู้ใด เข้าใจบ่ล่ะ แล้วก็บ่สงสัยเรื่องของกรรม ถือเอาพระรัตนตรัย แค่นี้นี่ หัวหลักหัวข้อมัน เข้าใจบ่ล่ะ พวกหลักสูตร จริงๆ ครับ ก็จะเอาหยาบๆ ปานกลางหนึ่งเด้นี่ เข้าใจบ่นี่ ที่เว้ามานี่ ในอนาคามีเด้นี่ สักกายทิฏฐินี่ เข้าไปเห็นแล้ว รูปร่างกายบ่เป็นของตน แล้วผู้อื่นก็บ่เป็นของตนคือกัน ผัวเมียนี่ ลูกก็บ่เป็นคือกัน เข้าใจบ่ล่ะ แม้กระทั่งที่เป็นตระกูลพ่อตระกูลแม่ก็บ่เป็นเหมือนกัน พี้เด้ มันบ่แม่นแค่นั้นเด้ เว้าลวกๆ เว้าหยาบเกินอันนั้นเนาะ ที่ผมคิดพ้อว่าจั่งซี้ บ่เคยคิดพ้อดอก แต่กูบ่เว้า บ่แม่นแค่เรื่องส่ำนี้เด้ มันไหลลาม ความคิดไหลเข้าไปถึง โอ้ย พ่อกับแม่กูอยู่ใดน้อ พ่อกับลูกกูอยู่ใดน้อ นั่นอยู่ใดน้อ ไปเด้ มันลามไปเด้ จักบ่ล่ะ นั่นแล้ว โอ้ย มันต้องเด็ดเดี่ยวเด็ดขาดอีหลีเด้พวกเจ้า ส่ำอันครูบาอาจารย์ด่าซื่อๆ ก็เครียดละ ต่างปานว่าเจ้าของสำคัญ โอ้ย อีห่ามึงเอ้ย เนาะ ตัดสิน นี่แม่นบ่ล่ะ ถ้าเฮาด่าบางคนก็ยังเครียดอยู่เด้ หั้งบ่หนีเนาะ กับบ่ผูกคอตาย ผูกคอตายนี่ยังสิเชื่อ จักสิแล่นอิหยังไปไสเนาะ แต่จั่งว่ามันบ่แม่นเรื่อง ที่จริงบ่แม่นเรื่องยากดอก ถ้าเฮาเข้าใจวิธีนะ อยู่ที่ความเด็ดเดี่ยวเด็ดขาดของเจ้าของเอง เอา กูสิอยู่กับลม กูสิอยู่กับความรู้สึกในกายที่หลวงพ่อสอนเท่านี้ เนี่ย มันสิไปไสวะบาดนี้ ในเมื่อความคิดของเฮามันบ่ไปหาคนนั้นคนนี้แหม มันบ่ไปนึกไปปรุงไปแต่งแล้วแหม มันก็บ่มีญาติ บ่มีพี่น้อง บ่มีพ่อ บ่มีแม่หั่นตั๊ว เนาะ ละนี่เฮาบ่ได้ละโดยความคิดดอก เนี่ย มันอยู่พี้ มันบ่คิด มันเลยละ แม่นบ่ซั่น ละกิเลส ละตัณหาเลย ละแม่งบาดเดียวเลยพุ้นตั๊ว อรหันต์พุ้น แม่นบ่ บ่คิด บ่นึก บ่ปรุง บ่แต่ง บ่อยากได้ดีมีเป็นกับไผแล้ว ฟาดบาดเดียวอรหันต์โลด แม่นบ่ซั่น นั่นแหละ มันคาแต่คนบ่เด็ดขาด บ่เด็ดเดี่ยวนี่ บ่อยู่กับตนเองนี่เท่านั้นหนึ่งเด้ล่ะ จะห่วงบ่ได้ก็ซ่าง จะสิห่วงลูกห่วงหลานได้ก็ซ่าง บาดมันสิตายก็ตายคือเก่าล่ะ บ่เห็นว่าสิดึงมันไว้ได้เนาะ บาดตัวเองสิตายก็ตายคือเก่า พ่อแม่มันก็บาดสิตายก็ตายคือเก่า ตัวเฮาเองก็ตายจากคนใดคือเก่า เพราะว่าความตายมันได้เลือกคนเฒ่าคนแก่เด้ แม่นบ่แท้กี้ เดี๋ยวบ่ได้เลือกเด็กน้อยเด้ อยู่ในท้องก็ตายเด้ นั่นแหละ ว่าพิจารณาใคร่ครวญเบิ่งดีๆ ยามใดพวกเจ้าสิคิดได้ พวกเจ้าสมหวังนั่นสมหวังนี่มามากมายแล้ว แต่ว่า โอ้ อันนั้นแล้วก่อน อันนี้แล้วก่อน กูจั่งสิไปดอก บ่มีทาง มันสิตายก่อนเบิด ตายแล้วก็ไปอันคาอันที่หาอยู่นั่นแหละ มาเกิดใหม่มาหา หังบ่แม่นเกิดมาเลย มาสิเป็นอันนั้นเด้ ส่วนมากนะ นรกก่อน หากินซ้ำตายเนาะ อะไรนะ ต้องเด็ดขาด ต้องเด็ดเดี่ยว ต้องเข้าใจ ต้องเห็นจริงๆ ต้องยอมรับ ต้อง เฮ้ย จักสิว่าได้ล่ะ วันนี้คนที่ภาวนาจริงๆ ปฏิบัติจริงๆ เขาบ่สน บ่ยุ่งไผเด้ ว่าซั่น เขาอยู่กับลมหายใจนี่ เขาก็อยู่กับอันความรู้สึกในกายนี่หนึ่งเด้ เขาบ่ได้ไปตำหนิว่าผู้นั้นเว้าผิด ผู้นั้นเว้าถูกเด้ ถ้ามีหยังพอเว้ากัน เออ อาอากันไปแล้วก็แล้วเด้ แล้วบ่ได้ไปจ้องจับผิด บ่ได้ไปตั้งมาตรฐานกับไผเด้ ขนาดความรู้ความเห็นต่างๆ ที่ในตนเอง มันยังบ่ยืนยันตัดสินว่าผิดว่าถูกเด้ มันก็แค่เห็นแค่รู้ซื่อๆ เด้ แค่เห็นแค่รู้นั่นนี่แล้วก็ปล่อยเลย เห็นจริงแต่มันบ่จริง นี่ก็แล้วไปเลยเด้ มันบ่เอาไปยืนยันตัดสินกับไผเด้ คำว่าปล่อยวาง มันบ่มีความเห็นว่าผิดว่าถูก ว่าบุญว่าบาปเด้ เข้าใจบ่ล่ะ ปล่อยวางมันบ่ได้เอาตัวใดตัวหนึ่งไปยืนยันกับไผดอก ผู้ใดอยากปล่อยวางอะไร อยู่ในลมหายใจ อยู่ในอุณาโลมเจ้าของเอง ในความรู้สึกในกายนั่นแหละ โดยบ่ต้องปล่อยมัน ปล่อยเอาเอง มันบ่คิดถึง มันก็ปล่อยของตัวเนาะ เห็นปะ ส่วนมากมันหลงใหลไปตามกลไกต่างๆ เป็นห่วงพ่อ เป็นห่วงแม่ เป็นห่วงผัว เป็นห่วงเมีย เป็นห่วงลูก เป็นห่วงหลาน นั่นนั่นนี่นี่ มีบางคนเด็ดขาดเด้ อีตามาจากย่างตลาด ลาวกะว่าลาวสิย่างเอาพุ้นเด้นั่น ลาวบ่มีเงินค่ารถ 5 บาทเลย บ้า ย่างจากนี่จักเดือนหนึ่งก็สิบ่ฮอดว่าซั่น โอ้ย พอเดือนเด้งเด้ ภาษาสากลหนึ่ง บ่กี่มื้อเนาะ ให้เวลา 2 มื้อหั่นเด้นั่นน่ะ มันย่างคราวเดียวก็ได้เด้อ ภาษาส่ำนั้น และในเมื่อตัดสินใจเด็ดขาดเดียวว่าถิ่มเบิด บ่มีพ่อ บ่มีแม่ บ่มีเมีย บ่มีลูก บ่มีญาติ บ่มีพี่น้อง บ่มีนามสกุล เข้าใจบ่ล่ะ บ่มีหยัง จั่งว่าตัดสินใจเด็ดขาดเดียว อยู่เฉพาะเจ้าของ คือลมหายใจกับความรู้สึกในกาย พยายามอย่าไปคิดถึงเรื่องเก่าๆ แต่อยากตัดกรรมเก่าได้ก็เลย ถ้าอยากละกิเลสตัณหาได้จริงๆ อย่าไปคิดถึงเรื่องเก่า หรือเคยทำอิหยังมาก็ซ่างมันดอก แต่ว่าคิดถึงแล้วก็บ่มีทันตัวเนาะ ถ้าคิดถึงยามใดก็มียามนั้นเด้ จั่งซั้นล่ะ อยู่นี่ละ ตายก็ตายในนี่แหละ บ่ต้องกังวลดอกว่า โอ้ย ถ้ากูป่วยเพิ่นสิบ่เบิ่งดอก เบิ่งกันคือเก่านั่นแหละ นั่นแหละ ถ้าพิการจั่งซี้ สิเบิ่งก็เบิ่งคือเก่านั่นแหละ หลายอย่างอยู่ดอก แนวหมู่นี้ บอกว่ายามใดสิพากันคิดได้เด้ เฮาเข้ามา เฮาบ่ได้อกหักผิดหวังกับไผเด้ แต่ว่าเฮาเห็นโทษในความหวัง ในความปรารถนา คนผู้นี้เขาอยาก สมมุติเขาอยากได้รถ ก็ซื้อให้แล้ว มันก็อยากได้แนวใหม่อีกเนาะ ว่าจั่งซี้ ได้รถ โอ้ย อยากได้ทอง ก็ซื้อทองให้ มันก็อยากได้แนวใหม่อีก อยากได้เครื่องซักผ้า อยากได้นั่น อยากได้นี่ ไล่ไปเรื่อยเด้ พอบ่เป็นเด้คนนี่เนาะ นั่นแหละ ว่าแม่นไผก็ซ่างนะ พูดถึงว่าคนทั้งโลกแล้วนี่ คนที่บ่เข้าใจธรรมะแล้วนี่ เอาโลกให้ 100 โลก ล้านโลกก็บ่พอ ยังได้อีกไปเท่าใดโกรธโกรธโลกอยู่เนาะ และยังได้สิคิดได้เด้นะ มันก็เว้าได้แต่ส่ำนี้ มันเหลือใจเหรอ ตัดสินก็คิดบ่ได้ ถ้าว่าซั่นก็ถิ่มฮิปโปมาบวชหั่นตั๊ว เนาะ ตัดสิน บ่กล้า แต่ว่ากล้าก็ฝึกไปทีละเล็กละน้อยนั่นแหละ เบิ่งเจ้าของไปหั่นแหละ แต่สิเว้าเรื่องบ่ปลอบประโลมเลยนี่ ยามใดสิคิดได้โลดเด้ บ่ได้สนไผเด้ บ่มีพ่อ บ่มีแม่ บ่มีผัว บ่มีเมีย บ่มีลูก บ่มีหลาน บ่มีนามสกุล ตัดออกเลย บ่มีหยังใดๆทั้งสิ้นพุ้นเด้ ถ้าสิเว้าแล้วมันเด็ดขาดจริงๆเนาะ อันนี้ยังว่าอยากรวยก็อยากรวยอยู่ อยากไปนิพพานก็อยากไป แต่สิเอาผัวไปนำ สิเอาลูกเอาหลานไปนำ สิเอาเมียไปนำ โอ้ยเนาะ จูงกันลุงตุงนังสิไปหยอกกันอยู่หั่นบ่ สิไปซื้อรถแมคโครน้อยมาให้กันตักดินเล่นอยู่เทิงนิพพานบ่ มันบ่เป็นไปได้เด้ ใช่แล้ว รออันนั้นก่อน รออันนี้ก่อน มันเป็นเรื่องที่เด็ดขาดเด็ดเดี่ยว มันเป็นเรื่องที่ต้องตัดสินใจ มันเป็นเรื่องที่ต้องถิ่มทุกอย่างเด้ บ่มีหยังเลยเด้ มันธรรมดาเด้ ถ้าพวกเจ้ายังไปอาลัยอาวรณ์ ความรักความอาลัยนั่นแหละ ทำให้สัตว์ทั้งหลายเวียนว่ายตายเกิดมากที่สุดนะ แม่นความเพิ่นนั่นแหละ เห็นบ่ซั่น มันบ่เถียงเด้ แต่ความเด็ดขาดเด็ดเดี่ยวต่างหากนี่ หม่องมันสิถิ่มไปเลย นั่นแหล้ว บัดนี้หลายคนที่คิดบ่ถึงก็สิว่า เห็นพ่อแม่นอนตายแหงๆ อยู่ก็สิถิ่มไปเลย บ่เบิ่งบ่ มันสิว่าคิดไปหั่นเด้ บ่แม่น พี่ ความอาลัยในใจของเขา เพราะว่าเขาเห็นถึงที่สุดของธรรม ถึงที่สุดของโลก เขาเห็นเบิดแล้ว ก็รักษาดูแลกันไป แต่ว่าใจเฮาบ่ผูกพันเท่านั้นเด้ เข้าใจบ่ล่ะ รักษาดูแลกันไป เฮาก็เลี้ยงแม่อยู่คือเก่าอยู่เด้ล่ะ เนาะ แม่นบ่ซั่น แม่ยายนาง จักหน่อยลาวก็มาดอก ก็เลี้ยงคือเก่า ก็ว่าในนามสมมุติก็แม่ยายนาง ก็แม่อยู่คือเก่าเด้ล่ะ แต่ว่าหังบ่ไปเกิดนำอีก จักว่าล่ะ สั่งลาวขี้ถี่ไปเกิดนำแม่ใหม่ดอก แล้วตัดสิน ก็เลี้ยงก็เบิ่งกันไปอยู่คือเก่านี่ล่ะ แม่นบ่ซั่น จั่งซั่นแหละ เขาบ่เข้าใจว่าถิ่มทุกอย่างนี่ เขาว่าบ่แม่นบ่ดูแลเด้ แต่เฮาสงเคราะห์ด้วยธรรมเด้ ได้ก็ซ่าง บ่ได้ก็ซ่างเจ้าเด้ เพราะว่าสิ่งเหล่านี้เอาให้กันบ่ได้ บุคคลผู้นั้นต้องฝึกหัดปฏิบัติเอง มีความเพียรพยายามในตนเองเด้ สงเคราะห์ในทางสงเคราะห์วัตถุต่างๆ เสื้อผ้า เครื่องอยู่ เครื่องกิน เจ็บไข้ได้ป่วยนี่เต็มที่อยู่แล้ว แต่ว่าสิให้ไปอาลัยอาวรณ์เฮ็ดนำหรือบ่เฮ็ดนำก็แล้วกัน แม่นบ่ล่ะ แม่นมาอยู่นี่บ่เฮ็ดเวียกก็ถืกด่าอีก บ่เป็นธรรมดาเด้ เอามาใช้ เอามาใช้เด้ นั่นแหละ ให้เพิ่น อย่างว่า ก็ต้องชดเชยกันไปตั๊ว เฮาอยู่นำร่วมกันของสงฆ์ สงเคราะห์กัน แม่นบ่ซั่น นั่นแหละ หลายอย่าง พอคิดได้จักอย่างแล้วบ่ แต่ละคนอยู่นี่ ยามใดพวกเจ้าสิเด็ดขาดเด็ดเดี่ยว ยามใดพวกเจ้าสิ ขนาดว่าหนีมาออกจากมาจากทางบ้านได้แล้ว ก็ เอ้า กูบ่เห็นหน้าลูกหน้าผัวแล้ว กูบ่เห็นหน้าบ้านหน้าเรือนหน้าไร่หน้านา หน้าญาติพี่น้องเพิ่นแล้ว ยังมาสร้างความผูกพันใหม่ เห็นบ่ เลี้ยงหมา เลี้ยงแมว บ่ว่าดีกัน ยังมาห่วงอันนั้นอันนี้ในกันอีก เข้าใจบ่นี่ ในนี่แหละ แม่นบ่ซั่น เป็นจั่งซั่นเด้ นั่นแหละ ถึงว่าเบิ่งไผเบิ่งมันโลด อันจริงๆ มันแล้ว อยู่ในลมไผลมมัน อยู่ในอุณาโลมของไผของมัน พี่ เฮาสะสางภายในเฮานะ ภายนอกเฮาอาจจะดูแลกันอยู่ดอก แต่ว่าภายในเฮามันบ่มี เข้าใจบ่นี่ บ่ได้ว่าเป็นห่วง บ่ได้มีความหวังว่าต้องอย่างนี้ อย่างนี้ อย่างนี้เด้ เพราะเฮาเห็นที่สุดแล้ว จะมีความรัก ความปรารถนา และความหวังดี แม้นตายให้ได้ แทนให้ได้ เข้าใจบ่นี่ แม้นตายให้ได้ แทนให้ได้ จั่งซี้ เขาก็บ่พ้นทุกข์ดอก ถ้าเขาบ่ปฏิบัติของเขาเอง เข้าใจบ่ล่ะ นั่นแหละ จึงบอกว่าคนทั้งโลกนี่ สิเป็นพ่อเป็นแม่เฮาก็ซ่าง เอาสมบัติให้ 100 โลกนี่ก็บ่พอใจเด้ สิไปเว้าหยังภาษาทอง ทองก็อยู่ในโลก เนาะ อิหยังๆ ก็อยู่ในโลกนี่ตั๊ว ก็เลยเว้าหม่องมันสุดโลด เอา 100 โลกให้ก็บ่พอเด้ ฉะนั้นเฮาต้องหันเข้ามาเห็นความจริงตัวเฮา ถ้าเฮาบ่สลัดสละความผูกพัน ความอิงอ้อย ความร้อยรัดต่างๆ ในตัวเฮาเองที่เฮาไปอ่อนแอกับมัน เข้าใจบ่ล่ะ กับความคิดเฮานี่แหละ ก็แต่ความคิดเฮานี่แหละ เข้าใจบ่ล่ะ ให้ไปยดย่อยคอยตามมันนะ โอ้ อธิบายยากอยู่ดอกแนวนี้เนาะ แท็กซี่จั่งซี้ก็ เมียก็ว่า ใช้หนี้เบิดก่อน จั่งให้บวช แม่นบ่ เบิดบ่ล่ะ จั่งซั้นแหล้ว แต่จุ้ยเด้ซั่นสิเอายามใด เฒ่าแม่เฒ่าตาย มันสิบ่ตายก่อนพ่อเฒ่าแม่เฒ่าติ จั่งซั้นแหล้ว บ่ได้อยากให้เขาตาย เข้าใจบ่ แต่ว่าอยากดูแลซึ่งกันและกัน เห็นบ่ล่ะ อยากดูแลกัน ที่จริงบ่ได้อยากให้ แต่เป็นความซื่อที่เว้า หากบ่แม่นมีเจตนาใด เข้าใจบ่ล่ะ นั่นแหละ จักแล้วเจ้าของตายก่อนก็บ่จัก นั่นแหละ หลายอย่าง อันนี้เลยเอิ้นว่าเป็นกลไกเล่ห์เหลี่ยม หรือเป็นปัญญาของอวิชชาล้วนๆ นั่นแหละ จริงหรือบ่จริงเด้อ คิดเบิ่งดีๆ เด้อ ล้วนแล้วแต่เป็นเล่ห์เหลี่ยม เป็นมารยา เป็นอีหยังที่เฮาคิดบ่ถึงเด้ เดี๋ยวอันนั้นก่อนแล้วก่อนจั่งสิไปดอก จั่งสิบวชดอก หรืออันนั้นนี่นะ เป็นเล่ห์เหลี่ยมอีหลีเด้ มันธรรมดาเด้แนวนี้ จั่งสิร้อยลัด คือพุทธเจ้าเพิ่นก็เว้าแต่คำว่าห่วงได้เกิดขึ้นแล้วหนอ แล้วเอิ้นพระราหุลว่าพระราหุล แปลว่าห่วง ตอนไทบ้านเฮา เอิ้นพระห่วง เณรห่วงเนาะ เอากับภาษานี้เว้ย เณรห่วง แน่ ก็เพิ่นว่าราหุลก็แปลว่าห่วงไหม แม่นบ่ซั้น เณรห่วง เณรราหุลนั่น แล้วภาษานั้น แต่ภาษาเฮาเด้ เณรห่วง บาดเพิ่นบวชพระแล้วก็พระห่วงนั่นตั๊ว แม่นบ่ นั่นจั่งซั้นแหล้ว นั่นแหละคำว่าห่วง คำว่ากังวล คำว่าผูกพัน คำว่าร้อยรัด ผูกจิตผูกใจเอาไว้ เรียกว่าผูกจิตผูกใจ ถ้าบ่มีจิตแล้วมันก็บ่มีซั่นตั๊วเนาะ อันนั้นแท็กซี่ บ่มีจิตบ่มีคิดแล้วแหม มันก็บ่ผูกอิหยังได้ซั่นตั๊ว ก็อย่าคิดอย่านึกอิหยังออกไป มันก็จบแล้วเด้ล่ะเนาะ นั่นแหละ เอา สมาทาน